ঐতিহ্যবাহী বলাউড়া এলাকাত। এই এলাকার যে অবস্থা আপনারা দেখউক্কা, বিশাল মাইর কিছু সময় আগে শেষ অইছে, যদিও শেষ নায়, তারপরে তারা শেষ ঘোষণা করি দিছে। অরিজিনাল যে চাইরটা মাইর আছে, চাইরটা জোড়া রইছে, এই মানুষর অশৃঙ্খলার কারণে তারা দিতা পারছইন না। আমরা এখন ভিডিও দেখাইরাম মানুষর যে আনাগোনা আছিল, প্রায় লক্ষাধিক মানুষ আছলা ইখানর মাঝে। আমরা অউ ভিডিওটা দেখাইরাম এবং গ্রামর পরিবেশ। অউ দেখউক্কা, পুরা জাম লাগি গেছে। আজকে সকাল থাকিউ কিন্তু ই রোডো জাম চলের। বিশাল মাইর আগর লাখান এখন নাই, আগ থাকি মাইরগুলা কমি গেছে এবং মাইরগুলা উঠি গেছে। কিন্তু তারপরেও বিশাল মাইর হুনিয়া মানুষর যে আনাগোনা, মানুষর যে আওয়াটা, আজকে সব কামকাজ ফালাইয়া কিন্তু মানুষ আজকে আইছইন ইখানর মাঝে। আপনারা দেখউক্কা, এই যে মাঠর অবস্থা দেখরা নি, অউ দেখউক্কা, হাজার হাজার মানুষ, লক্ষাধিক মানুষ, চতুর্দিকে মানুষ যাইরা হাওর অঞ্চল দিয়া। দেখরা নি? অনেক মানুষ গেছে গি, অর্ধেক মানুষ রইছে। আপনারা তো দেখছইন এর আগর লাইভগুলা আমরার, আমরা আপনারারে দেখানির চেষ্টা করিয়ার। দেখরা নি কত মানুষ? অউ চাউক্কা, মানুষর অভাব নাই, হাজার হাজার মানুষ। হ্যাঁ, বৃহত্তর সিলেট বিভাগর বিভিন্ন জাগা থাকি মানুষ আইছইন। এখন যাওয়া শুরু অইছে, অউ যাইরা। রাস্তার যে জ্যাম লাগছে, এই জ্যাম কত সময় লাগবো ছুটতে, বুঝা যার না, কাইল সকাল পর্যন্ত থাকতে পারে। সকাল থাকিউ কিন্তু অলা জ্যাম জ্যাম যার, অউ দেখউক্কা। এমন কুনু বাড়ি নাই যে গাড়ি রাখা অইছে না, অনেক পার্কিং আছে, পার্কিংয়েও কাভার অইছে না। এখন যেহেতু একলগে যাওয়া শুরু অইছে, এর লাগি কিন্তু এই ঝামেলাটা শুরু অইছে। আমরার ভাই সাব, ভালা আছইন নি আপনে? জি অয়, জি অয়, জি অয়, জি অয়। আজকের যে বিশাল মাইর, আপনে তো একজন প্রবাসী। জি। লন্ডন প্রবাসী না নি? জি, কোন জাগাত থাকইন লন্ডন? আমি সারিত থাকি। দেশো কবে আইলা? দেশো আইছি আমি লাস্ট নভেম্বরো আইছি। নভেম্বরো আইছইন। ভালা লাগলো, আপনে যে আমরার চ্যানেল দেখইন, আমারে মাতাইলা, আমার আনন্দ লাগছে, কারণ আমরা আপনারারে ফলো করিয়াও কিন্তু আমরা ভিডিওগুলা বানাই। জি। কারণ প্রবাসী অকলে এই দেশর এই যে এই আনন্দময় মুহূর্তগুলা মিস করইন তারা, এর লাগি। জি। আজকের যে পরিবেশ বা বিশাল মাইরো আইলা এত কষ্ট করিয়া, এত দূর থাকি, গোয়ালাবাজার নি বাড়ি? জি, আমার তাজপুর। তাজপুর। আজকের পরিবেশ থাকি কিতা পাইলা তে? শান্তি মতো কিছু পাইছো নি না? না, মানুষ তো ওভার ক্রাউডেড। হ্যাঁ। বিকজ আমরা কুনতা পাইছি না, দেখার মতো না, সম্ভব না, মানুষ টু মাচ মানুষ। এর লাগি এনজয় করা গেছে না, তবে মানুষ প্রচুর মানুষ অইছে, আনএক্সপেক্টেড মানুষ অই গেছে। মানে মূল যে বিশালর মাইরগুলা আছে, এই মাইরগুলা তারা দিতা পারছইন না। আর না, কিছুটা মাইর দেওয়া সম্ভব অইছে না, তারা তো পাবলিক লাগি মানুষর অশৃঙ্খলার কারণে। অশৃঙ্খলার কারণে, বুঝছেন নি? মানে সুন্দর অইছে যতটুকু, দুই একটা মাইর খুব সুন্দর অইছে, দেখার মতো আছে, দেখা গেছে বড় বড় বিশাল অকল। কিন্তু কয়েকটা মাইর রইয়া গেছে, এর মানে পাবলিকের so many problem লাগি, ক্রাউডেড বেশি, টু মাচ। এর লাগি মানে এনজয় করা গেছে না বেশি ভালা, বাট তাও মানুষে যতটুকু আনন্দ পাইছে, ভেরি গুড। দেশো আইয়া যে আপনে এই যে এত মানুষ একলগে দেখলা, এই আনন্দটা আসলে এই মুহূর্তে কিলা লাগের আপনার? Very good, very good, very good. ভালা লাগের? খুব ভালা লাগে। দেশর গ্রামর পরিবেশ, গ্রামর মানুষ, তাও আবার বিশাল মাইর। জি, জি, জি। ভালা লাগের? হ্যাঁ, খুবই ভালা লাগছে। প্রচুর মানুষ হয়েছে। হ্যাঁ। So many crowded মানুষ আছে এখানে, অনেক মানুষ আছে। যাই হোক, ধন্যবাদ আপনারে। আর আমরা খাস করি, আমরা লন্ডনি লাগি, খাস করি আপনারার লাগি আমরা দোয়া করমু, যারা প্রবাসী ভাই অকল আছইন, America, London, Italy বা যে কোনো দেশো আছইন, আমরা দোয়া করমু, আল্লাহ আপনারারে সুস্থ রাখউক্কা, শান্তি রাখউক্কা, আমরার লাগি দোয়া করবা আপনারা। আসসালামু আলাইকুম, পরে দেখা অইবো। ধন্যবাদ। ওকে, আসসালামু আলাইকুম। প্রিয় দর্শক, আপনারা দেখরা আমরার একজন প্রবাসী, লন্ডন প্রবাসী ভাই সাব আজকে আইছইন ইকানো, তাইনর খুব ভালা লাগছে। আমরা তাইনর গেছ থাকি যে বিষয়গুলা হুনলাম এবং দেখলাম, আপনারা তো বুঝতা পাররা যে রাস্তার অবস্থা এবং পরিস্থিতি। এই যে দেখউক্কা আপনারা গাড়ির অবস্থা, কত গাড়ি এবং পুরা লাইন জুড়িয়া একবারে সুনামগঞ্জ সড়ক পর্যন্ত, সুনামগঞ্জ সড়ক পর্যন্ত জাম। এইটা সিলেট সদর উপজেলা, এক সাইড পড়ি গেছে মোগলগাঁও ইউনিয়ন আর অন্য সাইড পড়ি গেছে কান্দিগাঁও ইউনিয়ন। দুই ইউনিয়নর মাঝখানো আমরা এই মুহূর্তে আছি। আপনারা এই পরিবেশ দেখিয়া বুঝতা পাররা যে এখানকার অবস্থা এবং পরিস্থিতি কিতা। ধন্যবাদ, দেখা অইবো। আপনে কোন জাগা থাকি আইছইন? পাশের গ্রামে। এই অবস্থা কিতা, দেখিয়া কিলা লাগের আপনার? ভালো লাগে। ভালা লাগের নি? বিশাল মাইর দেখছইন নি? এখানে একটু দেখছি। একটু দেখছইন, বেশি দেখতা পারছইন না। লগে কে? লগে আমার ছেলে। ও, বিশাল মাইর দেখছইন নি বা? ভালা লাগছে নি? আচ্ছা, আচ্ছা, ধন্যবাদ। যাই হোক, আমার আরেক ভাইসাব আছইন লুঙ্গি ফিন্না। ভাইসাব, কোথান থাকি আইছইন? আমি আইছি গোপাল থাকি। গোপাল থাকি নি? কি দেখছইন নি মাইর? অত্যন্ত আনন্দ লাগছে মাইর দেখিয়া। আচ্ছা, আচ্ছা। লাস্ট পর্যায়ে কি আপনার জনগণে একটু অসহিষ্ণু করিয়া মাইরের মজাটা নষ্ট করি লিছে। নষ্ট করি লিছে। অত্যন্ত ভালা লাগছে। আর প্রবাসী ভাইয়েরা যেরা দেখা তারা ভালা লাগছে কি, কিতা আমরা কইতে পারতাম না, কিন্তু আমরা দুঃখিত, মাইরটা লাস্টে নষ্ট। লাস্ট মাইর দেখাইতাম পারলাম না। দেখাইতাম পারলাম না। যাই হোক, প্রিয় দর্শক অকল, আমরা আসলে আপনারারে যেটা দেখাইরাম, এটা আসলে কিতা দেখাইতাম, যে দেখাইরাম গ্রামর পরিবেশ এবং মানুষর যে আকর্ষণ বিশাল মাইরর প্রতি। অউ দেখউক্কা গাড়ি জাম লাগিয়া বই থাকছে, গাড়ি কুনুবায় যাইতো পারের না। আমরা এই বিষয়টা আপনারার গেছে তুলিয়া ধরলাম। এই যে লাইন বান্ধিয়া গাড়ি বই থাকছে, আপনারা দেখউক্কা, ইটা আপনারার গেছে কিলা লাগের। আমার গেছে অবশ্য খারাপ নায়, ভালা লাগের যে এই যে গ্রামো অত মানুষ দলা অইছইন, কিন্তু মূল বিষয়টা অইলো কি, গানটা, মানে মাইরটা যেটা দেখার কথা আছিল, ফাইনাল মাইর দেখার লাগি মানুষ আগ্রহ আছিল, এই ফাইনাল মাইরটা মানষে দেখতা পারছইন না, কারণ মানুষর অশৃঙ্খলার কারণে। মাঠো, বিশালর মাঠ যেটা আছে, মাঠো গিয়া মানুষ হামাই গেছইন। এখন বিশালে মাইর করতো কুন জাগাত, যার ফলে তারা কমিটি বিরক্ত অইয়া তারা মাইর বন্ধ করি দিলাইছইন। দেখরা নি, এত গাড়ি, এত মানুষ, এত সুন্দর আয়োজন তারা করছিলা, কিন্তু আয়োজনটা শেষ পর্যন্ত সফল অইলো না, ওটা অইলো কি ব্যর্থতা। আর বিশাল মাইর তো আপনারা বুঝরাও যে বিশাল যদি কুনুবায় দৌড় মারে, মানুষ মারতেও পারে, মানুষর ক্ষতিও অইতো পারে। কিন্তু এই দিকটা মানুষে চিন্তা না করিয়াও কিন্তু তারা অশৃঙ্খল শুরু করছইন, মাঠো প্রবেশ করছইন। দেখউক্কা, পাখির লাখান লাগের, মানে পাখির মতো যেমন মানুষ চাইরোবায় ছিতরাইল, দেখরা নি? কিলা লাগের আপনারার গেছে এই যে পরিবেশ, গ্রামর একদম পরিবেশ, গ্রামর একবারে মাঝখান থাকি আমরা আপনারারে ভিডিও দিরাম। ভিডিওটা আপনারা শেয়ার করউক্কা, সবরে দেখার সুযোগ করি দেউক্কা। সিলেট সদর উপজেলা, কান্দিগাঁও ইউনিয়ন, বলাউরা গ্রামর ভিতর রাস্তা বায়দি আইয়া, এটা অইলো গি বানাগাঁও রাস্তা, বানাগাঁও মগলগাঁও যাওয়া যায়, এই রাস্তা দিয়া বাদাঘাটও যাওয়া যায়। খুবই চমৎকার লাগে, এত মানুষ একসাথে মিলন মেলায় পরিণত অইছিল এটা, কিন্তু সাকসেসফুল অইতা পারছইন না কমিটি। মানুষ কন্ট্রোল করা গেছে না বিধায় তারা শেষ পর্যন্ত যে মাইরর আশা করছিলা, আকর্ষণীয় মাইর যেগুলা লাস্টে দেওয়া অয়, সেই মাইরগুলা দেওয়া অইছে না। চাইর জোড়া মানে সাম, চাইরটা সাম রইছে মারির বাকি। প্রায় লক্ষাধিক মানুষ সিলেট বিভাগর বিভিন্ন জাগা থাকি এই অংশগ্রহণ করছইন। আপনারা দেখউক্কা, চতুর্দিকে হাওর অঞ্চল দিয়া, মানে বন্দ দিয়া, মাঝে দিয়া, যে যেবায় পাররা ওবায় আইরা, যে যেবায় পারছইন ওবায় যাইরা। আর রাস্তায় এই মুহূর্তে জাম লাগি গেছে, জাম ছুটানির কুনু সম্ভাবনা দেখিয়ার না, এখন পর্যন্ত জাম আছে রাস্তাত। এই যে জ্যামগুলা, এই দেখউক্কা জ্যাম, এই জ্যাম ছুটানির কিভাবে ছুটাইবা, এটা কেউ বুঝিয়া উঠতা পাররা না। এবং ট্রাফিক যেহেতু দায়ী, ট্রাফিক পুলিশ তো থাকারও কথা নায় গ্রামো। যারার গাড়ি নাই তারা তো যাইরা গি সহজে, আর যারার গাড়ি আছে এরা পড়ছইন বিপদো। দেখরা নি? যাই হোক, আমরা আপনারারে লইয়া যাইরাম নিচে দিয়া, রাস্তার অবস্থা এবং পরিস্থিতি তুলিয়া দেখাইমু। চলো আর কিতা দাইন ভাইয়া। দেখি আমরা গিয়া কই থাকি কই পর্যন্ত, তো এমন উল্টা পাল্টা লাগছে গাড়ি। হ্যাঁ? বন্ধ নি? সুনামগঞ্জি রোড ব্লক অই গেছে, সকালেও ব্লক আছিল। ও অবস্থা মানুষর, দেখছইন নি? মানুষ আর মানুষ, যদি এখন ই লাইন মানুষ থাকতা দেরি। ই লাইন ছুটতো কিলা এখন? ই লাইন তো ছুটার কথা নায়। এই, তোর ওটা একটু খোলা মায়, ওখান যাও কি, ওখান গেলে কি, ও সাইড ক্লিয়ার? হ্যাঁ? ভাই, এখান না গেলে যাইবে কিলা তুই? ও তো সামনে গেলে কি তো তার অবস্থা ক্লিয়ার অই গেল নে। সামনে হো, ওরা বন্ধ করি। তুই যাইতে না নি? গ্যারেজ। শালা, এগু আজকে ঘুমো তো। পিঠে মাঝে আইয়া হয়েছে। গাড়ি আনলা, এই যে গাড়ি আনিয়া বিপদো পড়তায় নি। দেখরায় নি? মানুষ। ও দেখো। কিলা মানুষ আইরা রে ভাই। পিঁপড়া ডুরল্লা। পিঁপড়া ডুরল্লা, হ্যাঁ, ও কইছো আসলে তার হবো। দেখো, যে যেবায় পাররা, কোনাকুনি মাররা। পানি খাইতে কেউ কিন্তু পাররা না, ঘর বাড়ি কিন্তু ভাঙা। হয়, হয়। আগে হলো এগুলো আছে। আদানি। ও তো, ওটা তো করতে হয় জাম জট। মোটরসাইকেল যাওয়ার রাস্তা নাই। তুমি আইলা রে বা কইলা আমরা রে। আমি আইলাম, সকালবেলা আইলাম, ওই যে সাত মিটছে নি দেখার? আলহামদুলিল্লাহ, মিটছে ভাই, আমি তো কোনোদিনও আই না। গাড়ি কই, গাড়ি কই? আরে, তো না, সামনে। আইও। আইলাম, আর সামনে যাও, গাড়ি। আডিয়া, আডিয়াও যাওয়া যায় না, গাড়ি দিয়ে ঢুকিল না, বলতে। সময় আইলে এটা কাজে লাগে, ভিড় লাগে। ওলা ভিড়, না রে। রাস্তা আছে, তোমার গাড়ি উঠেছে বেশি। দেখলাম, এটাকে বানিয়ে বলছে এরা। বওয়ার দরকার না, আটিয়া যাও। গাড়ি, বাড়ি, সবটা যাও। যাও, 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 আটো, আটো। রাখো বা, রাখো, ঠেলাইও না বা। বাবা, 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 লাগি গেছে, লাগি গেছে। গেছে, গেছে। আগো, আগো, চাচা, আগো। যাও, ভিতরে যাও, কিছু বলো তো শেষ না। আগো, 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 আগো। ভাই, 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 ভাই। এ, ওয়া রে, ওয়া, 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 এই। ও তো কাজে রে ভাই, হরা বাজে রে ভাই। গাড়ি বাইতে না ভাই। ওই গেল আমি যাও। কোন বুঝে? ওই, তো ভাই কে মারো তাই। ভাই, ভাই, জুগিরগাঁও না? ওই, জুগিরগাঁও। ও ভাই, তো তোমারে আমি জিনিসটা দেখি তো। Thank you ভাই, thank you. ভালা আছো না? ও তো আছি। যাই হোক, আপনারা দেখউক্কা। অনেক ভিডিও আছে ভাই, হ্যাঁ। আপনার আমার কাছে। ভিডিও আছে? হয়, অনেক ভিডিও আছে। আপনি ওই যে পানির ইয়ে, হ্যাঁ। দেখাইছেন, ওই যে বর্ষার সময়। জি, জি। আমরা ভালো আছি। বাবা, নুন কইবে? সাগর ভাই না? জি, আমার নাম সাগর। Thank you, দেখো, বলে কোন জায়গা থাকেন আপনি? আমি তো এই কাতার। কাতার থাকেন, বাড়ি কোনানো? বাড়ি দক্ষিণ সুরমা, মোল্লারগাঁও। ও, thank you, thank you. Mohan মিয়ার মানুষ। ও, আচ্ছা, আচ্ছা। স্টার্ট দাও, বাজে, এটা তো না। এটা লাইভ করছেন নি? ও, জলদি ভাগো। এ? এটা লাইভ করছেন নি? জি, ও লাইভ চলে, লাইভ আছে। এই যে, ওটা লো, ওটা লো। আমি গাড়ি বার করি, ধর। ও, মানুষ দেখা খালি। মানুষ দেখা। ঘুরে দেখাচ্ছি রে ভাই। হয়, হয়, হয়। ওখানে দেখাই। হাই। কিছু মারতাম নি? কিতা কররা? ওই বালা। 10 টাকা তো। ওটা দেওয়া মানে দিয়ে উঠ না, উঠতে পারবে? না, উঠতে পারবে, উঠতে পারবে। আপনারা দেখউক্কা, কত মানুষ কত বা যাইরা। তালে বেতালে গিয়া বেড়াছেড়া লাগরা। বেতালে গিয়া বেড়াছেড়া লাগরা। হয়, ধরে সুন্দর করে। আফা নেই। হয়, সুন্দর তালে করে। বেতালে গিয়া বেড়াছেড়া লাগরা। মানুষ দেখাইস, ক্যামেরা বা সাইড বেড়া লাগি যাবে, না, তো না। দেখাই যাবে, বুঝছি? হয়, হয়, দেখাই যাও। গাড়ি হিলো তুইলে তো বিপদে পড়ে যাবো। বিপদে পুরা, পুরা বিপদে পড়লাম। হাজার, হাজার হাজার মানুষ। শান্তরা সিংহরা জিম্বা চাইছি। ও বাবা, দুই টাকা এরকম করে দিবে না। ও তো বেটা, উড়ি যারা তলে দিয়ে তো উড়ি যারা তলে বলে, হয়, হয়। টুকরা। যেমনে মন ধরে এমনে যাইরা, কত বেড়া লাগরা, পেট খাইরা, পানি খাইরা রে ভাই, মাইরগুন দেখতা পারলা না ঠিক মতো। কিতা কও? জি। সুন্দর দেখা যায় পার্টনার। এটা আমরা দুঃখিত। হ্যাঁ। তো ও সাইডে জাম লাগায়। এই ক্লিয়ার। গাড়ি ওখানে থুইয়া যাওয়া হয়, খালে বিলে গাড়িগুলা। খালে বিলে বাড়ি করে গাড়ি। বাড়ি করে গাড়ি। বাবা, বন্দি দেখো মানুষ। দেখো নি কিলা মানুষ এইরা রে ভাই। কত মানুষ রে ভাই, আর গাঁওর ভিতরে দেখো, গাঁওর পরিবেশ আর মানুষ দেখো কিলা লাগে। পাখির বাচ্চার মতো লাগে, লাগে। পাখির বাচ্চা না, মানুষের বাচ্চা। মানুষের বাচ্চা। মানে পাখির বাদালা। পাখির বাদালা, পাখির বাদালা। কত মানুষ বিশালমাইরো। এটা তো চিন্তার বাইরে। লন্ডন যারা আছেন, তারা দেখতে কিবা খালি আফসোস করে, হ্যাঁ? আফসোস করে, হ্যাঁ। বাইরে ভাই সাহেব, এটা কোন দিকটা? জি, জি ভাই, জি। ওটা এই যে দেখা বেড়ারে। এই যে, বিশাল ভাইয়া। খালে বিলে গাড়ি তো। খালে বিলে ফালাই রাখিছেন গাড়ি। শহর তুলা 80 টাকা গাড়ি ফালাই গেছেন কি খালো? গাড়ি ফালাই। বেড়ায়নি। বিশেষ করে ভাই, আমার তো স্যান্ডেল ছিঁড়া লইয়া গেছে দৌড়র চোটে। দৌড়র চোটে স্যান্ডেল ছিঁড়া লইয়া গেছে। আর জোড়া আমি নিয়া আইছি, আর জোড়া, আর জোড়া। আর জোড়া পাইছি আমি। ও নৌকা। তো স্যান্ডেল না তো আটা আটা। আমরা এই মুহূর্তে সুনামগঞ্জ সড়ক, লন্ডনি ভাই সাহেব অকল যারা, প্রবাসী ভাই সাহেব অকল যারা, তারা আজকে গ্রামর এই দৃশ্য দেখে অবাক হয়ে যারা। অবাক হইব নি 3-4 হাজার? জি হয়। 3-4 হাজার হইব নি? ওই তো না। এই সব শহর তুলা 80 টাকা, গাড়ি খালো বিলো ফালাই যাই যাবো। চেষ্টা করি বিশালমাই। মানুষ তো 50 হাজার মতো। মানুষ আরো বেশি হইব, হ্যাঁ। 50 হাজার হইব, আরো বেশি হইব, হ্যাঁ। এখনো লাইন মান দিয়া কয়েছে, কয়েছে, হ্যাঁ, না, না, গাড়ি তা গাড়ি ভাই, তা বিশেষ করি আমরা সদরও, বিশালমাইরও হইতে মানুষের বেশি, বেশি হয়। হয়, হয়। ইলা হয় না, ইলা তো হয় না। ইলা ওই জীবনে ফান হইছে। কত মানুষ ইলা, ইলা দেখছো নি একদিন ওদিন? 10টা মোটরসাইকেল বা পুরস্কার। হ্যাঁ। এরপরে তো আরো 30টা পুরস্কার আছে, বুঝাই না কত পুরস্কার। 2 কিলো না 3 কিলো হইব না, 2 কিলো জায়গা কিন্তু একবার মানষে ভরাট, হ্যাঁ? ওই, ওই, ও দোকান লাইন বন্ধ। খাইয়া না খাইয়া আইয়া। খাইয়া না খাইয়া। না, না খাই, ওই, আমি ভাই একটা সিঙ্গারা খাইছি, সকালে ভাত খাই গেছি। তুমি তো কেউ খাইছি বাবা, খান্দাত বাড়ি। আরো যে মানুষ দূর, দূর থেকে আইছে। এরা যাইতা কিলা, বাড়ি গিয়া তো গাড়ি হইছে না। দেখরানি কত মানুষ। এটা কোন গাঁও বা? বলাউড়া। কই হতে বলাউড়ার মাঝে দিয়ে যাই আমরা। হ্যাঁ, এটা তো আমরা বলাউড়ার মাঝে দিয়ে, এই যে কিন্তু হাজার হাজার মানুষ সুনামগঞ্জের রাস্তা পর্যন্ত। হয়, হয়। বলাউড়ার মাঝে দিয়ে যাই আমরা। এটা আমরারও আনন্দের বিষয়, আমাদের এলাকায় এত মানুষ। আর তোমরা আনন্দের বিষয় ভাই। হ্যাঁ? তোমরা আনন্দের বিষয়, তোমরা এলাকায় এত মানুষ আইছো। এত মানুষ আইছো। আমরা এলাকাটা কিন্তু খুবই সুন্দর। আমার গ্রামের পরিবেশ সুন্দর আছে। পরিবেশ খুবই সুন্দর। কিন্তু দেখো কা কত মানুষ কিনা যাইরা আসিয়া। যারা ও দেখরা, তারা কিন্তু মানুষ দেখে কিন্তু এই বিষয়টা অবাক হয়ে যায়। বাংলাদেশি প্রবাসীরা, তারা কিন্তু খুব একটা আশ্চর্য ওরা। তো আমরাও দেশও থাকলে কিন্তু আমরা এরকম আইলাম মনে। আরতাম। হ্যাঁ, এনজয় করলাম মনে। হ্যাঁ, আমরা এনজয় করলাম। একটু মনে মনে একটু দাও না। এটা সাত ভাই, ভাই বান্দা। 150 গরু আমাদের এলাকায় আছে। বিভিন্ন এলাকা থেকে বেশি মানুষটা কিন্তু মনে হয় সিলেট ডিস্ট্রিক্টের মানুষ আজকে আমাদের এলাকায় ইয়ে জড়িত হয়েছে। ওই বৃহত্তর সিলেট বিভাগ, এর বাইরেও মানুষ আছে। আমি গেছি কি দূর? ঠিক আছে ভাই। কত মানুষ হোক না, মানুষ, বাড়ির মেশিন বাড়ি দেখি অবাক হয়ে। আরে দেখে অবাক। খালি তো এই রোডে দি মানুষ যাইরা, তারা তো বন্ধ দি যাইরা। বন্ধ পাতলে সব দিকে আওরে, আওরে। তো, আওরে। আও, আও, এই তো খালি রোডর মানুষ দেখো, ও দেখো, এখানে জাম লাগি গেছে। এটা তো খালি রোডর মানুষ, কিন্তু ও দেখো, সুনামগঞ্জ রাস্তা কিন্তু ব্লক। মানুষ 2-3 কিলো জায়গা জুড়িয়া এক যানজট লাগছে। 2-3 কিলো হইব। রাস্তার দিকে এসেছি। 2-3 কিলো জায়গা, 2-3 কিলো জায়গা কিন্তু জাম লেগে যাচ্ছে। মানুষ আর মানুষ, প্রচুর মানুষ মাঠে রয়েছে, অনেক মানুষ মাঠে রয়েছে। মানুষের, অনেকগুলা মানুষ কিন্তু গাড়ি পাইতেছে না, এই দাঁড়িয়ে রয়েছে। জাম লাগছে। আমাদের, হ্যাঁ, এই আমরা লাইভে আছি, মাতাইও না, মেম্বার। যাই হোক, প্রিয় দর্শক সকল, এই যে দেখলা যে সিলেট সুনামগঞ্জ সড়ক সংযোগ আমরা দেখলাম, একবারে বাড়ির মাঠ। হ্যাঁ, এই যে আমরা খেলার মাঠ দেখি। 3-4 কিলো জায়গা জুড়ে কিন্তু মানুষ লাইন ধরে আছে। অনেকগুলো আমরা এই জায়গায় এসেছি, 2 কিলো জায়গা ওভার হয়ে মানুষ রাস্তায় শহরের দিকে রওনা। আমরা আপনার সেন্ট হয়ে যাবে, আপনারা ভালো থাকেন, আপনারা ভালো থাকেন, ধন্যবাদ। আসসালামু আলাইকুম। এই আমার তাকে ভাই লোকে একটু যাই হোক, আমরা আপনারারে সিলেট সুনামগঞ্জ সড়ক দেখাইলাম। আমরা আপনারা জানেন যে অনেক ভিতরে থাকি আইলাম, মোটরসাইকেলে আইলাম, লাইভটা শুরু করছিলাম যে জায়গা থাকি, যারা দেখছইন দেখছইন, যারা দেখছইন না আপনারাও দেখবা। দেখিয়া আপনারা বুঝতা পারবা গ্রামের পরিবেশ থাকি মূল সড়ক, হাইওয়ে রোড যেটা সুনামগঞ্জ সড়ক, সড়ক পর্যন্ত জাম দেখাইলাম আপনারারে। আমরা এখন শেষ করি দিমু। সিলেটর magazine YouTube channel যারা আছলা, সবরে আমরা ধন্যবাদ জানাইরাম। সিলেটর magazine YouTube channel সবসময় আপনারার লগে সব জায়গা থাকি আছে। আমরা আজকের যে গ্রামর পরিবেশর ভিডিও 9:30, বেশ বিভিন্নভাবে আপনারারে আমরা বিভিন্ন বিষয়গুলা তুলিয়া ধরার চেষ্টা করছি, বিশেষ করি আমার প্রবাসী ভাই বন্ধু অকলর লাগি সব বিষয়ে আমরা তুলিয়া ধরছি। SM all video cooking, অসংখ্য ধন্যবাদ আপনারে, আপনে কমেন্ট করার লাগি, কারণ আপনার চ্যানেলটাও খুবই বালা। আমরা আপনাকে অসংখ্য ধন্যবাদ জানাই, SM cooking. আপনার কিতা কইতাম, চ্যানেল তো আমরা দেখি সব সময় নিজর চ্যানেল হিসাবে। তো যাই হোক, আমরা যে সুনামগঞ্জর রাস্তা, রাস্তার পরিবেশটাও দেখিলা, আর মানুষ যে চতুর্দিকে যাইরা রাস্তায়, আওর দিয়া, এগুলাও দেখলা, ও দেখো এখনো মানুষ সবাই থাকি আওর দি যাইরা, দেখরা নি? এই পুরা আওর জুড়িয়া মানুষ যাইরা, আর যে রোডে দিয়া আইলাম, রোডর অবস্থা তো আর দেখছইন। ধন্যবাদ আপনারা, অত সময় মাতছিলাম। আমি আমির হোসেন সাগর, আমরা হিবার আপনারার লগে অন্য কোনো ভিডিও মাতাইমু। ও পর্যন্ত ভালা থাকবা, সুস্থ থাকবা, নিরাপদে থাকবা, নিরাপদে রাখবা। আল্লাহ হাফেজ।